ZoneAdds, World of Local Business Info. Subscribe to our channel, click the bell icon and select all. ఫస్ట్ ఆఫ్ ఆల్ మేడం కవిత గారు థ్యాంక్ యూ వెరీ మచ్ ఫర్ యువర్ నైస్ ఇంట్రొడక్షన్ అండి. చాలా బాగా ఇంట్రొడ్యూస్ చేశారు. పర్టికులర్ మీ ద్వారా మరి చాలా బ్రహ్మాండంగా వినొచ్చింది, మా చెవులకు ఇంపుగా ఉంది. సో ప్రిసైడింగ్ ఆఫీసర్ లైన్ తులసిదాస్ పటేల్ గారు, డిస్ట్రిక్ట్ గవర్నర్ లైన్ వెంకట నారాయణ రెడ్డి గారు, ఇమ్మీడియట్ పాస్ట్ డిస్ట్రిక్ట్ గవర్నర్, మై ఫ్రెండ్ మై గుడ్ ఫ్రెండ్ గోపాలరావు గారు, వెరీ ఈజీ ఇన్స్టిట్యూషన్ చైర్పర్సన్ లైన్ గోపాలరావు గారు, పాజిస్ట్ గవర్నర్ ప్రహ్లాద్ గారు, పాజిస్ట్ గవర్నర్ సునైన గారు, డిస్ట్రిక్ట్ క్యాబినెట్ సెక్రటరీ కళ్యాణ్ కృష్ణారెడ్డి గారు, డిస్ట్రిక్ట్ క్యాబినెట్ ట్రెజరర్ శేఖర్ రెడ్డి గారు, డిగ్నిటరీస్ అడరింగ్ ద డయాస్ ఇన్ ద ఆడియన్స్, గ్రేస్ లైన్ లేడీస్ అండ్ జెంటిల్మెన్, అందరికీ నా నమస్కారం. ఫస్ట్ ఆఫ్ ఆల్ ఐ టు ఎక్స్ప్రెస్ మై గ్రాటిట్యూడ్ టు మై గుడ్ ఫ్రెండ్ లైన్ గోపాలరావు గారు ఫర్ ఇన్వైటింగ్ మీ టు దిస్ great club as chief guest and installation officer. Thank you, Gopal. Thank you very much. I also would like to express my gratitude to Gopal. Actually, we are very good friends for the last 3 years, though we do not know each other before that. But really, you can ask Gopal even afterwards also. Not only ఇక్కడ మీ ముందు చెప్పాలని చెప్పడం కాదు, ఇట్స్ అ ఫ్యాక్ట్. He will definitely testify it also. So, because of his sacrifice only, I can say I became unanimously multiple council chairperson. Really, I am very much thankful to you, Gopal, for the courtesy extended to me. And I also congratulate you for becoming GLT leader, multiple GLT leader. So, and we decided one thing, and before elections, because చెప్తున్నాను, Gopal, we both are contenders. ఒకరే ఉంటారు, నువ్వన్న ఉంటావు, నేనన్న ఉంటాను. But our relation should continue. That's what we both have decided, and its relation is continuing like that. Avuna kada? Thank you, thank you very much. So first of all, mundu mana, yeah, of course. Mundu installation message. So this is the first time I'm coming to District 320C for a club. Of course, recently 2-3 times I came for this district installations, but otherwise to a club. మొట్టమొదటిసారిగా నన్ను ఇక్కడ ఆహ్వానించడం జరిగింది, దట్ భావన క్లబ్ అండ్ సే వేర్ అవర్ గోపాలరావు గారి క్లబ్. సో నిజంగా చాలా సంతోషపడ్డా ఆ రోజు నన్ను ఇక్కడికి పిలిచినందుకు మీకు. ఆ రోజు కరెక్ట్గా చెప్పాలంటే ఏంటంటే ది క్లబ్ నేమ్ కూడా సన్ రైజర్స్ అని పెట్టారు. మీరు కొత్త ఎక్స్టెండ్ చేసిన క్లబ్ పేరు కూడా, ఎందుకంటే ఏదైనా కానీ కొత్తగా సన్ రైజ్ అంటేనే దానికి ఎంతో ప్రాముఖ్యత ఉంటుంది. సన్ రైజ్కి ఉన్నంత ప్రాముఖ్యత మన నేచర్లో దేనికి వేరే దానికి కూడా ఉండదు. ఆ రకంగా చాలా చక్కటి పేరు మీరు సెలెక్ట్ చేశారండి. ఇక మన లైనిజానికి వస్తే మిగతా విషయాలు ఎట్లున్నా కానీ, రీసెంట్లీ ఐ అటెండెడ్ ఇంటర్నేషనల్ కన్వెన్షన్ ఇట్ మాంట్రియల్. దానికి చాలా తక్కువ మంది వచ్చారు మన దేశం నుంచి కానీ, ఈవెన్ వివిధ దేశాల నుంచి కానీ. పర్టికులర్లీ గవర్నర్స్ మన మల్టిపుల్కి ఒకరే వచ్చారు. ద రీజన్ ఈస్ మోస్ట్ ఆఫ్ ద గవర్నర్స్ దే డిడ్ నాట్ గెట్ వీసాస్. దట్స్ ద మెయిన్ థింగ్. ఈవెన్ అదర్ లీడర్స్ ఆఫ్ దే డిడ్ నాట్ గెట్ వీసాస్. ఈవెన్ ఇంక్లూడింగ్ అవర్ ఇంటర్నేషనల్ డైరెక్టర్స్ ఫ్రమ్ ఇండియా టు బి ఎలెక్టెడ్, వాళ్ళకు కూడా ఆ క్యాండిడేట్స్ వాళ్ళకు కూడా వీసాస్ రాలేదు. మదన్ గోపాల్ కానీ, జితేంద్ర కానీ, మదన్ గోపాల్ ఇస్ ఫ్రమ్ చెన్నై, జితేంద్ర ఇస్ ఫ్రమ్ జైపూర్, వాళ్ళిద్దరు కూడా వీసాస్ రాలేదు. కాబట్టి హార్డ్లీ ఈవెన్ నంబర్ ఆఫ్ డెలిగేట్స్ ఓటెడ్ ఆల్సో ఇట్స్ అబౌట్ 2500 or 600. అతి తక్కువ మందితోటి ఎన్నుకోబడ్డ ప్రెసిడెంట్గా మన ప్రస్తుత ఇంటర్నేషనల్ ప్రెసిడెంట్ బ్రియాన్ షియాన్ గారు చరిత్రలో నిలిచిపోతారు. బట్ ఏదేమైనా కానీ అక్కడ ప్రోగ్రామ్స్ వాట్ దే హ్యావ్ అరేంజ్డ్ వర్ సూపర్ డూపర్ ప్రోగ్రామ్స్. యూ ఆల్సో మస్ట్ హ్యావ్ వాచ్డ్ దెమ్ ఓవర్ టీవీ. కానీ అక్కడ చూసిన తర్వాత మాత్రం మేము రియల్ చాలా సంతోషపడ్డాము. ఐ ట్రావెల్డ్ విత్ లైన్ పిఐడి సునీల్ కుమార్ గారు, రియలీ ట్రావెలింగ్ విత్ హిమ్ టు అబ్రాడ్, పర్టికులర్ టు కన్వెన్షన్. ఇట్స్ ఎ గ్రేట్ ఎడ్యుకేషన్. అక్కడికి చాలా బాగుంది. సో ఆ రకంగా సో లైక్ దట్ వీ విజిటెడ్ ఎంటైర్ పార్ట్ ఆఫ్ కెనడా. అండ్ ఫ్రెండ్స్, కమింగ్ టు దిస్ లాస్ట్ లైనిస్టిక్ ఇయర్ ఆల్సో ఎల్సీఎఫ్గా చేసిన సుబ్బారావు గారిని కూడా నేను అభినందిస్తున్నాను. ఎందుకంటే మన పర్టికులర్లీ లాస్ట్ ఇయర్ గవర్నర్స్ అందరం, మా బ్యాచ్ ఆఫ్ గవర్నర్స్ స్టార్టింగ్లో అందరం 25 ఇచ్చిన వాళ్ళమే టార్గెట్. నేను కూడా 25 ఇచ్చాను, ఆయన 25 ఇచ్చాడు. బట్ నేను ఒక్కొక్కరిని మాట్లాడుకుంటూ పోయిన తర్వాత 50 వరకు వెళ్ళినాయి. ఎంకరేజ్ చేసిన కొద్దీ 50 వెళ్ళినాయి కదా, ఇంకొక పాత పిఎంజెఫ్స్ హాఫ్ అటు ఇచ్చిన వాళ్ళు ఉన్నారు. సరే ఇంకో కోషిష్ చేద్దామంటే 70 వరకు వెళ్ళినాయి. సో అనౌన్సర్ 50, ఇంత చేసిన 100 ఎందుకు వేయకూడదు అనిపించింది. సో నేను 100 అనౌన్స్ చేసిన తర్వాత ఒక్కొక్కరు ఆయన 100 అనౌన్స్ చేసిన. రాధాకృష్ణ ఆయన కూడా హీ నెవర్ ఎక్స్పెక్టెడ్, ఆయన 115 or 16 చేశారు. ఈ రకంగా ప్రతి గవర్నర్ కూడా
మా బ్యాచ్లో ఉన్న వాళ్ళందరూ కూడా ఎల్సీఎఫ్కి చాలా బాగా కాంట్రిబ్యూట్ చేశారు. అండ్ పర్టికులర్లీ ఎల్సీఎఫ్ కాంట్రిబ్యూషన్స్ మీరు చూస్తున్నారు. లాస్ట్ 2 yearsకి వెళ్ళి ఆల్మోస్ట్ ఆల్ డిస్ట్రిక్ట్స్ అవుట్ ఆఫ్ 7 districts ఇన్ ద మల్టిపుల్, ఈచ్ డిస్ట్రిక్ట్ హెస్ గాట్ $10,000 దీనికి మన ఎమర్జెన్సీ గ్రాంట్స్కి వచ్చాయి. మేబీ ఒక 1 or 2 districts దోస్ హూ హ్యావ్ నాట్ అప్లైడ్ దే మైట్ హ్యావ్ గాట్ ఇట్. ఈవెన్ ఈ సంవత్సరం కూడా గత 4 రోజులలో ఎక్సెప్ట్ ఏబిసి డిస్ట్రిక్ట్స్ తప్ప డిఈఎఫ్జి ఈ మిగతా 4 districtsకి $10,000 ఈ 4 daysలో వచ్చేసాయి యాజ్ ఎమర్జెన్సీ గ్రాంట్స్ టు ఈ వరద ఫ్లడ్ విక్టిమ్స్ గురించి వచ్చినాయి. సో కాబట్టి ఏంటంటే ఈ ఎల్సీఎఫ్ కాంట్రిబ్యూషన్స్ అనేది చాలా ముఖ్యము. ఈ ఎల్సీఎఫ్ అనేది మనకు మన ఐ హాస్పిటల్స్ కానీ పర్టికులర్లీ వరదలు విపత్తులు వచ్చినప్పుడు కానీ మనకు ఎంతో సహాయపడుతున్నాయి. కాబట్టి దీని ఒక మంచి ఒక ఉద్యమంగా మలిచి మనందరం కూడా ఈ సంవత్సరం కూడా లాస్ట్ సంవత్సరం చేసినంత గానం కాకుండా కనీసం అట్లీస్ట్ ఒక 100 అయినా చేయాలని మీ అందరికీ నేను విజ్ఞప్తి చేస్తున్నాను. సో తప్పకుండా చేయండి. అలాగే మన ఈ ఎల్సీఎఫ్ ఇన్స్టిట్యూషన్ మీరు బలపరచాలని కోరుకుంటున్నాను. అదొక్కడే కాకుండా ఈ సంవత్సరం ప్రెసిడెన్షియల్ అకాడమీ ఉంది, 24th ఉంది. అది కూడా గోపాలరావు గారి ఆధ్వర్యంలో ఉంది, జిఎల్టీ గారి ఆధ్వర్యంలో ఉంది. సో దానికి కూడా ఇక్కడ ఎంతమంది క్లబ్ ప్రెసిడెంట్స్ ఉన్నారో నాకు తెలియదు, ఎంతమంది క్లబ్ లీడర్స్ ఉన్నారో నాకు తెలియదు, వేరే క్లబ్ వాళ్ళు ఉన్నా కానీ బట్ ఆర్సీస్ జెడ్సీస్ అయితే ఉన్నారు ఇక్కడ. తప్పకుండా వాళ్ళు కూడా మిగతా వాళ్ళు కూడా రిజిస్ట్రేషన్ చేసుకొని అఫ్కోర్స్ డేట్ అయిపోయినా కానీ యూ కెన్ రిక్వెస్ట్ గోపాలరావు గారు, మీ డిస్ట్రిక్ట్ కాబట్టి డెఫినెట్లీ విల్ అకామిడేట్ దెమ్. కొంచెం ఎక్కువ మంది పార్టిసిపేట్ అయ్యి అది కూడా సక్సెస్ఫుల్ కావాలని కోరుకుంటున్నాను. అలాగే మన మల్టిపుల్కు మరొక చక్కటి అవకాశం వచ్చింది. అఫ్కోర్స్ ద పార్టిసిపేషన్ ఈజ్ ఓన్లీ అప్ టు డిస్ట్రిక్ట్ గవర్నర్స్. అదేంటంటే ఇసామీ గ్యాడ్ కాంక్లేవ్ అనేది కూడా మనం నెక్స్ట్ మంత్ 27th and 28th నోవాటెల్ హోటల్లో జరుపుకోబోతున్నాం. అదొక మంచి చక్కటి అవకాశం మన మల్టిపుల్కి వచ్చింది ఈ సంవత్సరం. ఇకపోతే ఈ సంవత్సరం మన వీరి ఆధ్వర్యంలో, మన పటేల్ గారి ఆధ్వర్యంలో చాలా చక్కటి కార్యక్రమాలు, ఇంత చక్కటి కార్యక్రమాలు జరిగినాయి మనం చూసాము. అలాగే ద ఇన్కమింగ్ టీమ్ విచ్ ఐఎమ్ గోయింగ్ టు ఇన్స్టాల్ ఆల్సో, అఫ్ కోర్స్ ఐ విల్ టెల్ దెమ్ ఆఫ్టర్వర్డ్స్, బట్ డెఫినెట్లీ దే డూ ద బెస్ట్ ప్రోగ్రామ్స్ అని అనుకుంటున్నాను. సార్ ఇది నా మెసేజ్. నౌ ఐ వుడ్ లైక్ టు ఇన్వైట్ members to be installed. First, I would like to invite directors. Ambika garu unnarandi. Ambika, Line Avula Vijay Kumar garu, Line Avula Padmaja garu, Line Kantamaneni Shankar Rao garu, Line Avula, yeah, that's it. All directors andi. Madam బహుశా మీరు ఇంత మునుపు డైరెక్టర్స్గా ఉండి ఉంటారు క్లబ్లో. సో బేసికల్లీ ఈ క్లబ్ డైరెక్టర్స్ యొక్క ముఖ్యమైన కార్యక్రమం ఏంటంటే క్లబ్ పాలసీస్ ఫామ్ చేయడము, పాలసీస్ని ఎగ్జిక్యూట్ చేయడము, అలాగే ఈ ఎగ్జిక్యూటివ్ ప్రాపర్ బిజినెస్ జరిగేలాగా చూడడము, ఒక క్లబ్కు దిశానిర్దేశం చేయడము, క్లబ్ వాళ్ళు ఎటువంటి డిసిషన్ తీసుకున్నా కానీ విత్ ద కన్సెంట్ ఆఫ్ ద డైరెక్టర్సే వాళ్ళు డిసిషన్ తీసుకోవడం జరుగుతుంది. ప్రెసిడెంట్ వారి పాలసీస్ ఇంప్లిమెంట్ చేయాలని కానీ, సెక్రటరీ ఎవరు చేయాలని ఏం చేయాలని కానీ, ఈవెన్ ఒక సర్వీస్ చైర్పర్సన్ కూడా సర్వీస్ కానీ ముందు బోర్డులో పర్మిషన్ తీసుకొని చేయాల్సి, పర్టికులర్లీ వాళ్ళు ఏమైనా మంచి చెడు ఉన్నా కానీ ప్రత్యేకంగా ఎటువంటి దిశానిర్దేశం చేయడానికైనా కానీ డైరెక్టర్స్ యొక్క ముఖ్య ఉద్దేశం. సో ఇట్లాంటి పనిని మీరు మీ శక్తి సామర్థ్యాలకు తగ్గట్టు మీరు నిర్వహిస్తారా మేడం? థ్యాంక్ యూ వెరీ మచ్ మ్యామ్. నౌ ఐ వుడ్ లైక్ టు ఇన్వైట్ లైన్ ఆవుల గోపాలరావు గారు, క్లబ్ అడ్మినిస్ట్రేటర్. ఆవుల గోపాలరావు గారు, you are district governor and a very seasoned leader. I need not explain you what exactly the duty is. Club administrator is having access to entire records of the club, right from president ki any access untundo, club administrator kuda any anta access untundi, and you can say he is a de facto president also. That means in the absence of president also he can perform president, secretary, treasurer, all jobs he can execute as a club administrator. So will you perform your duties to the best of your abilities, Gopalrao garu? Thank you very much. Now marketing and communications, Shyam Sundar Ram. Now I install Shyam Sundar Ram garu, marketing communication chairperson in absentia. LCF chairperson line Tulsidas Patel garu. Immediate past president normal ga LCF kuntaru. Nilchondi మీరు అక్కడ నిల్చోండి. సో LCF యొక్క ముఖ్య ఉద్దేశాలు మీకు తెలుసు. LCF is the చారిటబుల్ ఆర్మ్ ఆఫ్ లయన్స్ క్లబ్ ఇంటర్నేషనల్. అంటే మనకి అది ఏ రకంగా ఫండింగ్ చేస్తున్నా అనేది మీకు ఇంతకుముందు చెప్పాము. పర్టికులర్ మన మల్టిపుల్ కానీ మీ డిస్ట్రిక్ట్ లాస్ట్ ఇయర్ కూడా వచ్చింటే 10,000 గ్రాంట్ వచ్చిందా? లాస్ట్ ఇయర్ 10,000 గ్రాంట్ వచ్చిందా గోపాల్ గారు? USD 10,000 USD లాస్ట్ ఇయర్ వచ్చేదా మీకు?
మీరు యూ డి నాట్ అప్లై, నెవర్ క్లెయిమ్డ్. సో ఒకవేళ అట్లాంటి అవసరాలు ఏమున్నా కానీ మీకు యూ కెన్ అప్లై ఫర్ ఎమర్జెన్సీ గన్స్ ₹10,000. మీరు అప్లై చేసిన 24 hours లోపు $10,000 వస్తాయి. ఇఫ్ నీడ్ ఇట్లా భద్రాచలం, మంచిర్యాల్ అట్లాంటి ప్రాంతాలు ఎక్కడైతే వరదలు కానీ ఇంకేమైనా నేచురల్ కెలామిటీస్ ఏమైనా ఉన్నా కానీ మీరు అప్లై చేస్తే ఇమీడియట్గా వస్తాయి. అట్లాగే మీ ఐ హాస్పిటల్స్ ఉన్నాయి, అట్లాంటి వాటికి ఎన్నిటికీ ఎంతో పనికి వస్తాయి. పర్టికులర్లీ ఈ సంవత్సరం చూస్తుంటే గత సంవత్సరం ఫర్ ద లాస్ట్ 2 years in 2021 under the leadership of our Prabhakaran Mohan, we got oxygen concentrators. And whatever the amount we donated to LCF, that amount has come back in the form of oxygen concentrators. Last year, we have donated 4 crores 10 lakhs. We have sent 4 crores 10 lakhs to our LCF. But so far, we have received 1 crore 83 lakhs in the back in the form of Meals on Wheels vans. Total 21 vans వచ్చినాయి. అవి ఏంటంటే డిఫరెంట్ డిస్ట్రిక్ట్స్ ఇవ్వడం జరిగింది. అలాగే రిమైనింగ్ అమౌంట్ కూడా ఇంకా రిమైనింగ్ సే అబౌట్ 2 crores వరకు రావాల్సింది. వాటికి కూడా మనం ఆల్రెడీ అప్లై చేయడం జరిగింది. అనదర్ 20 vans వీ మే గెట్ ఇట్ వెరీ షార్ట్లీ. వస్తే మీరు ఇప్పుడు చేస్తున్న హంగరీ ప్రోగ్రామ్స్ ఏవైతున్నాయో ఇంకా చక్కగా నిర్వర్తించవచ్చు. సో ఇట్లాంటి దానికి మీరు మీ ఇతోధిక సహకారాలు డిస్ట్రిక్ట్ గవర్నర్ గారు అందిస్తారా? థ్యాంక్ యూ వెరీ మచ్. గుడ్, కంగ్రాచులేషన్ టు ఇన్ అడ్వాన్స్. నౌ సర్వీస్ చైర్పర్సన్ ఎస్ శ్రీనాథ్. ఐ ఇన్స్టాల్ డాక్టర్ ఎస్ శ్రీనాథ్ గారు సర్వీస్ చైర్పర్సన్ ఇన్ ఆబ్సెన్షియా. మెంబర్షిప్ చైర్పర్సన్ తీగల రాంబాబు గారు. తీగల రాంబాబు గారు, మన అవర్స్ ఇట్స్ బేసికల్లీ ఏ సర్వీస్ ఆర్గనైజేషన్. ఎవ్రీ ఇయర్ అండ్ unless and until members are there, clubs are there, say we cannot do more and more సర్వీస్. ఎక్కువ సర్వీస్ చేయాలంటే మనకు ఎక్కువ మెంబర్స్ కావాలి. కాబట్టి మీకు మెంబర్షిప్ స్ట్రాటజీస్ అనేవి ఏమంటే ఉంటాయో మీ ప్రెసిడెంట్ గారికి చెప్పి అలాగే మీ గవర్నర్ గారికి చెప్పి యూ హ్యావ్ టు ఇన్వైట్ మోర్ అండ్ మోర్ నెంబర్ ఆఫ్ మెంబర్స్ ఇంటూ ఆర్గనైజేషన్. చేస్తారా ఈ పని మీకు ఇష్టంగా? రైట్ సార్, థ్యాంక్ యూ వెరీ మచ్. నౌ ట్రెజరర్ వర్షా పటేల్ ఉన్నారండి? ఓకే, ఫైన్. బట్ ఎక్కడైనా కానీ మన ఇండియన్ ఫైనాన్స్ మినిస్టర్ కూడా ఇప్పుడు లేడీ ఉన్నారు. సో ఇక్కడ కూడా మీ చేతులకు పగ్గాలు కూడా ఒక లేడీకి ఇచ్చారు. ఎందుకంటే ఫైనాన్స్ కెన్ బి బెటర్ మేనేజ్డ్ బై లేడీ ఓన్లీ. సో కంగ్రాచులేషన్స్ టు యూ. బట్ ద డ్యూటీస్ ఆఫ్ ద ట్రెజరర్ ఈజ్ you have to collect subscription from your club members and issue them a receipt and deposit them in a bank. And you must have two accounts and black and white ఒకటి. మీ సార్ ఇచ్చినవన్నీ ఒక పక్కకు పెట్టాలి, ఇవన్నీ ఒక పక్కకు పెట్టాలి. అట్లా కాకొకటి వన్ ఈజ్ అడ్మినిస్ట్రేటివ్ అకౌంట్ అండ్ సర్వీస్, అదర్ వన్ ఈజ్ సర్వీస్ అకౌంట్. And whatever the money you deposit in administrative account, you can transfer it to service account. But whatever the money you are depositing into service account, you should never transfer into అడ్మినిస్ట్రేటివ్ అకౌంట్. ఎందుకంటే సర్వీస్ అనేది ఎంతోమంది మనకు విరాళాలు ఇస్తుంటారు. సో అట్లాంటిది మనం వాటిని ఆ అకౌంట్లో డిపాజిట్ చేసి వాటిని మనకు సర్వీస్ ప్రోగ్రామ్స్గా మనం ఉపయోగించాలి కదా తప్ప వేరే ఇతర వాటికి మనం ఉపయోగించకూడదు. ఆ ఉద్దేశంతో ఇది చేస్తారు. అలాగే ఇయర్ ఎండ్ లోపల ఏంటంటే దీనికి చక్కటి బ్యాలెన్స్ షీట్ వేసి దాన్ని సిఏ ద్వారా సర్టిఫై చేయించి మీ క్లబ్ బోర్డ్ ఆఫ్ డైరెక్టర్స్ ఇస్తూ అలాగే డిస్ట్రిక్ట్ ఇస్తూ మల్టిపుల్ కూడా దాన్ని పంపాలి. సో ఇట్లాంటి పనులని మీరు చక్కగా చేస్తారా? ఇదొక్కటే కాకుండా మీరు డిస్ట్రిక్ట్ గవర్నర్ అడ్వైజరీ మీటింగ్ అని ఉంటుంది, మీ జోన్ చైర్పర్సన్ కండక్ట్ చేస్తారు. ఆ మీటింగ్స్ కూడా మీరు మీ ప్రెసిడెంట్, సెక్రటరీ మరియు ఫస్ట్ వైస్ ప్రెసిడెంట్తో పాటు పార్టిసిపేట్ కావాలి. విల్ యూ పర్ఫార్మ్ దీస్ డ్యూటీస్ టు ద బెస్ట్ ఆఫ్ యువర్ ఎబిలిటీస్ మ్యామ్? సే ఎస్. థ్యాంక్ యూ వెరీ మచ్. నౌ సెక్రటరీ ఎంవి సుబ్బారావు గారు. సో ఎంవి సుబ్బారావు గారు, సెక్రటరీ రోల్ is very crucial in the club. Particularly you are the medium between district to club to zone, region, district, international and vice versa. And apart from that you have to keep records of the club. And ప్రతి మీ క్లబ్ ఏ మీటింగ్ అయినా కానీ దానికి మినిట్స్ మెయింటైన్ చేయడం కానీ దాన్ని సర్క్యులేట్ చేయడం కానీ అలాగే ఏ కమ్యూనికేషన్ ఇంటర్నేషనల్ నుంచి కానీ డిస్ట్రిక్ట్ నుంచి ఉన్నా కానీ మీ క్లబ్ మెంబర్స్ అందరికీ ఇన్ఫార్మ్ చేయడం మీ బాధ్యత. అదొక్కటే కాకుండా డిస్ట్రిక్ట్ అడ్వైజరీ కమిటీ మీటింగ్స్ అని ఉంటాయి, జోన్ చైర్పర్సన్ కండక్ట్ చేస్తారు. దానికి మీ ప్రెసిడెంట్, సెక్రటరీ, ఫస్ట్ వైస్ ప్రెసిడెంట్ అండ్ ట్రెజరర్ తప్పకుండా హాజరు కావాల్సి ఉంటుంది. సో విల్ యూ పర్ఫార్మ్ దీస్ డ్యూటీస్ టు ద బెస్ట్ ఆఫ్ యువర్ ఎబిలిటీస్? రైట్, థ్యాంక్ యూ వెరీ మచ్. నా వైస్ ప్రెసిడెంట్ 1 and 2 జగదీశ్వర్ రెడ్డి అండ్ శ్రీకాంత్ అల్లూరి. మీ పేరు?
మీరు శ్రీకాంత్ అల్లూరి గారు. మీరు ఏంటంటే నెక్స్ట్ ప్రెసిడెంట్. సో ప్రెసిడెంట్ ఎప్పుడైతే ఉండరో వాట్ ఎవర్ ద ప్రెసిడెంట్ ఫంక్షన్స్ ఆర్ దేర్, సో ఆ ప్రెసిడెంట్ ఫంక్షన్స్ ఏంటో నేను చెప్తాను ఇప్పుడు. ఆ ఫంక్షన్స్ మీకు కూడా అప్లై అవుతాయి. అపార్ట్ ఫ్రమ్ దట్ ప్రెసిడెంట్ విల్ అపాయింట్ వేరియస్ కమిటీస్, అడ్మినిస్ట్రేటివ్ కమిటీస్, సర్వీస్ కమిటీస్ అని అట్లా అపాయింట్ చేస్తారు. వాటికి మిమ్మల్ని చైర్మన్గా వస్తారు. ప్రెసిడెంట్ ఎప్పుడైతే ఉండరో ఇమీడియట్లీ హ్యావ్ టు గ్రాప్ దట్ పొజిషన్. ఆయన లేనప్పుడు ఇమీడియట్గా చైర్లో మీరు కూర్చొని యూ క్యాన్ డూ ద అడ్మినిస్ట్రేషన్. ఓకే. నౌ ఐ రిక్వెస్ట్ ప్రెసిడెంట్ లైన్ మోటూరి రామాదేవి గారు. మేడం, యు ఆర్ చీఫ్ ఎగ్జిక్యూటివ్ ఆఫీసర్ ఆఫ్ దిస్ గ్రేట్ క్లబ్. క్లబ్ యొక్క ప్రతి బాధ్యత కానీ క్లబ్ యొక్క ఏ మంచి చెడు కానీ అంతా మీ నిర్వహణ దాని మీద డిపెండ్ అయి ఉంటుంది. క్లబ్ ఇమేజ్ కూడా మీరు చేసే కార్యక్రమం ఇది ఉంటుంది. క్లబ్కు మంచి జరిగినా చెడు జరిగినా కానీ దానికి అన్ని రకాల బాధ్యతలు మీరే వహించాల్సి ఉంటుంది. ఎందుకంటే మీరు ఇట్స్ రిఫ్లెక్షన్ ఆఫ్ యువర్ వర్క్. మీ ఇమేజ్ అన్నదే మీ సర్వీస్ యాక్టివిటీస్లో కానీ మీ అడ్మినిస్ట్రేషన్ కానీ మీరు హౌ యు ఆర్ పేయింగ్ యువర్ ఇంటర్నేషనల్ డ్యూస్, డిస్ట్రిక్ట్ డ్యూస్, మరియు అందరు మీ క్లబ్లో అందరూ ప్రాపర్ మీటింగ్స్కి వస్తున్నారా లేదా, ఇవన్నీ ప్రతి ఒక్కటి కూడా మీరు చేయాల్సి ఉంటుంది. అలాగే యూ హ్యావ్ టు అపాయింట్ వేరియస్ కమిటీస్ ఆల్సో అండర్ ద లీడర్షిప్ ఆఫ్ యువర్ వైస్ ప్రెసిడెంట్స్. ఈ పనులన్నీ మీరు సక్రమంగా నిర్వహిస్తారా మేడం? థ్యాంక్ యూ మేడం, థ్యాంక్ యూ వెరీ మచ్. నౌ ఐ వుడ్ లైక్ టు ఆస్క్ ద డైరెక్టర్స్. వీరందరూ చాలా ప్రతి ఒక్కరు వాళ్ళ అభిప్రాయాలు వెల్లబుచ్చారు. తమ తమ విధులు సక్రమంగా నిర్వహిస్తామని, అలాగే మన గవర్నర్స్గా మన డైరెక్టర్స్గా మీరు కూడా వారికి అందరికీ హెల్ప్ చేస్తారని ఆశిస్తాను. విల్ యూ పర్ఫార్మ్ దీస్ డ్యూటీస్ టు ద బెస్ట్ ఆఫ్ యువర్ ఎబిలిటీస్? థ్యాంక్ యూ వెరీ మచ్. నౌ ఐ వుడ్ లైక్ టు ఆస్క్ ఆల్ మెంబర్స్ ఆఫ్ ద భావన క్లబ్, విల్ యూ ప్లీజ్ రేస్ ఫ్రమ్ యువర్ సీట్స్? భావన క్లబ్ మెంబర్స్ దయచేసి సీట్ల నుంచి నిల్చుండండి. థ్యాంక్ యూ వెరీ మచ్. ఇక్కడున్న డైరెక్టర్స్ కానీ మరియు ఇక్కడున్న ఆఫీస్ బేరర్స్, ఇప్పుడు మీ ద్వారా ఎన్నుకోబడ్డ ఆఫీస్ బేరర్స్ కానీ నిస్వార్థమైన సేవ చేస్తామని ఇక్కడ మాకు హామీ ఇచ్చారు. బట్ వారందరూ కూడా ఏంటంటే మీ సహాయ సహకారాలు కోరుతున్నారు టు ఎగ్జిక్యూట్ their డ్యూటీస్ ఇన్ ఎ ప్రాపర్ మేనర్. విల్ యూ ఆల్ సపోర్ట్ దెమ్ ఇన్ ఎగ్జిక్యూటింగ్ their డ్యూటీస్? ఎస్ వి విల్ అని చెప్పండి. సో కంగ్రాచులేషన్స్ ప్రెసిడెంట్ గారు. మీతో పాటు మీ బోర్డ్ ఆఫ్ డైరెక్టర్స్ కానీ మరియు మీ సభ్యులందరూ కానీ మీకు సహాయ సహకారాలు అందించడానికి సిద్ధంగా ఉన్నారు. సో నా తరఫున మరియు అందరి మెంబర్స్ తరఫున మీకు నేను ధన్యవాదాలు తెలుపుతున్నాను ఫర్ గెట్టింగ్ ఎలక్టెడ్ యాజ్ అ ప్రెసిడెంట్. నౌ ఐ డిక్లేర్ దట్ దిస్ టీమ్ ఫర్ 2022-23 ఈజ్ డ్యూలీ elected. Thank you very much. I wish you all the best, ma'am. Now I would like to present gang and gavel. I am requesting past governors and district governor also please join with me, and IPDG garu please. Madam, this is symbol of authority. You have to use it very judiciously. కోపం వచ్చినప్పుడు ఏం పనులు చేయకుండా మామూలుగానే ఆఫీసులో అవసరం వచ్చినప్పుడు మామూలుగా మీరు యూజ్ చేయాలి మేడం. ఓకే, థ్యాంక్ యూ.